ជួបបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េនៃក្លឹបសយ៉នស្គូលរបស់យើងសម្រាប់បងប្អូនទាំងអស់គ្នាថ្ងៃដែលសុខសប្បាយទេហើយបានមើលមេរៀនយើងចប់ហើយនៅសម្រាប់ថ្ងៃនេះយើងចូលរៀនមេរៀនថ្មីគឺមេរៀនទី14ដែលយើងហៅថាស៊ីបសាក្វាស៊ីបសាក្វាហើយចំណងជើងមេរៀនទី14របស់យើងថ្ងៃនេះគឺនិយាយអំពីឆនឹនពីប៊ីមបាប៊លមកឬលែអឆនឹនពីប៊ីមបាប៊លមកឬលែអថ្ងៃនេះយើងរៀនពីម្ហូបហើយម្ហូបរបស់យើងហ្នឹងគឺរៀនអំពីអ៊ឹមស៊ីកការកំងម្ហូបម្ហូបឈ្មោះអីខ្លះហើយមានម្ហូបប្រភេទប្រទេសណាខ្លះជុងគុកស៊ីកហាន់ស៊ីកជុងស៊ីកអ៊ីលស៊ីកអញ្ចឹងមានប្រភេទបែបហ្នឹងហើយសម្រាប់ចំណងជើងរៀនរបស់យើងគឺគេនិយាយថាឆនុនប៊ីប៊ីមបាវលមកគឺលែដែលប៊ីប៊ីមបាប់នេះគឺជាបាយច្បល់ជាមួយបន្លែប៊ីប៊ីមបាប់ដែលឈ្មោះបោះបាយកូរ៉េណាអញ្ចឹងយើងនឹងមើលរូបនៅខាងក្រោមហើយមកគឺលែយោហ្នឹងខ្ញុំចង់ញ៉ាំខ្ញុំនឹងញ៉ាំក៏បានដែរហើយយើងរៀនវេយ្យាករណ៍អំពីអ៊ឹលលែហ្នឹងដែរថ្ងៃនេះអញ្ចឹងចំណងជើងរៀនយើងបែរថាខ្ញុំញ៉ាំម្ហូបប៊ីប៊ីមបាប់បាទណាហើយហាក់ស៊ឹកមុខភ្ញោរបស់យើងគឺយើងរៀនអំពីអ៊ឹមស៊ីកឈូមណាគីរៀនអំពីការកំងម្ហូបអ៊ឹមស៊ីកឈូមណាគីអ៊ឹមស៊ីកហ្នឹងចំណងឲ្យបែរថាម្ហូបហ្នឹងណាហើយឈូមណាដាគឺធ្វើការកំងដល់ពេលឈូមណាគីការកំងបាទណាហើយវេយ្យាករណ៍របស់យើងរៀនអំពីវេយ្យាករណ៍អ៊ឺរៀលឡេអូហ្នឹងវេយ្យាករណ៍អានហើយសម្រាប់ពាក្យគឺយើងរៀនអំពីស៊ីកតាំងសិកតាំងនឹងអ៊ឹមស៊ីហ្គេម៉ាត់សិកតាំងចំណងឲ្យភោជនីយដ្ឋានមែនទេហើយអ៊ឹមស៊ីហ្គេម៉ាត់អ៊ឹមស៊ីហ្គេម៉ាត់ហ្នឹងគឺរសជាតិនៃម្ហូបតើណាអ៊ឹមស៊ីហ្គេម៉ាត់អ៊ឹមស៊ីហ្នឹងចំណងឲ្យប្រែថាម្ហូបហើយម៉ាត់នេះយើងប្រែថារសជាតិណាអ៊ឹមស៊ីហ្គេម៉ាត់រសជាតិនៃម្ហូបហើយសម្រាប់អំពីចងបូមុនហ្វាគឺយើងរៀនអំពីអ៊ឹមស៊ីកមេនុយើងហៅថាមេនុមែនទេមេនុយនៃម្ហូបអូខេតោះអញ្ចឹងយើងមកមើលការសន្ទនារបស់យើងដែរការសន្ទនាទី1ថេវ៉ាអ៊ីលគឺជាការសន្ទនារវាងបុគ្គលិកហាងនិងធូអានស៊ីរីអានស៊ីមាន3នាក់មែនទេនេះជុងអបវ៉នដែលយើងប្រាប់ថាបុគ្គលិកហាងហ្នឹងឯនេះរីហានស៊ីនេះធូអានស៊ីហើយយើងនឹងនិយាយអំពីតួអង្គ3ហ្នឹងក៏សន្ទនាអូខេនេះជាតារាងប្រយោគសន្ទនារបស់យើងយើងនឹងស្ដាប់ប្រយោគសន្ទនាហើយយើងបកប្រែជាមួយគ្នាបងប្អូនអូខេហើយសម្រាប់បងប្អូនដែលខ្សោយការសន្ទនាខ្សោយការអានសូមអានតាមនិងថាតាមនៅសាលាសន្ទនាផងដើម្បីឲ្យយើងថ្នាក់ស៊ុំនឹងភាសាក្រេជាមួយគ្នាអូខេតោះអញ្ចឹងកុំឲ្យខាត់ពេលឥឡូវយើងអានជាមួយគ្នាស្ដាប់ជាមួយគ្នាបងប្អូនតោះ14과 저는비빔밥을먹을래요대화 1. 어서오세요몇분이세요두명이요자리있어요네있어요이쪽으로앉으세요뭐드릴까요저는비빔밥먹을래요투안씨는뭐먹을래요저는김치찌개먹을래요그럼여기비빔밥하나하고김치찌개하나주세요하나주세요맞네라이밭비하나뭐맞네하나하나하나밭비모이모이ញ៉ាំដូចនិយាយមែនក្រុមយកពីពីហាណាហ្គោគីមឈីជីកេហាណាជូសេអូមែនទេយ៉ាងណានេះបាត់ពីហាណាហាណាមួយអូខេតោះឥឡូវយើងបកប្រែជាមួយគ្នាជងអបនខ្ញុំបាទថាបុគ្គលិកក្រុមបុគ្គលិកហាងក៏បានបុគ្គលិកកន្លែងនិយាយទៅជងអបនហ្នឹងសម្រាប់តែបុគ្គលិកណាយើងប្រែថាបុគ្គលិកអញ្ចឹងចោះបើនៅសិកតាំងអញ្ចឹងជងអបនបុគ្គលិកកន្លែងភោជនីយដ្ឋានហ្នឹងឯងតោះណាអូខេដល់ពេលយើងចូលហាងដំបងទៅបុគ្គលិកក៏គាត់សួរថាគាត់និយាយស្វាគមន៍ថាអសោអូសេអូអសោអូសេអូថាសូមស្វាគមន៍អសោអូសេអូសូមស្វាគមន៍ហើយមយត់ពូនីសេអូមយត់ពូនីសេអូយើងដឹងហើយមយត់យើងថាមយត់ពូនីសេអូដល់ពេលមយត់យើងប៉ែថាប៉ុន្មានយល់ទេដល់ពេលពូនេះក៏យើងក៏បានរៀនរួចហើយដែលយើងរៀនរាប់ថាម្នាក់ណា
แล้วเป็นมยศปูนไม่นะประมาณเนี่ยแบบนี้มยศปูนอีเซลตาหมกประมาณเนี้ยนะแล้วเป็นทวันก็ว่าจะไรนะทูเมียงเยียวทูเมียงเยียวทูเมียงเยียวเนี่ยนะมาปีเนี่ยแบบนี้ทูทูปีแล้วเป็นมยองนี่คือเหมือนนู่นยังมยองให้นางปูนนี่ยังไงเผื่อบ้านเนี่ยก่อนท่าสมัยบกหลักห้างก่อนใหญ่แต่กันพิ้วเหียงกลัวซ้อมยังจะเผื่อเปียปูนเปียมยองให้เปียปูนเปียปูนนั่งกลัวซ้อมเชียงเปียมยองตอนนี้เป็นกลัวซ้อมยังเปียมยองให้เตียนตอนนี้เราไปยังจะพิ้วยังใหญ่ทั้งทุ่งยาวเหนียวหรือยังไงทุ่งปูนเหนียวยังกับบ้านไหนกลัวซ้อมไหนตอนนี้ยังเพียงข้อนี้หรือเปียงปูนในทางมยองให้เราไปก็สู้เป็นท่าจารีสัยอ่ะจารีสัยอ่ะจารีสัยอ่ะตามยังกับไหลกุยเทมยังกับไอทะเลเทตอนนี้จารีนั่งยังไปถักไอ้ดูก็กระไรในบทสนทนาผู้หญิงท่านยังสู้จารีสอยอของตามีกระไรคุยเนี่ยจังนะไอ้บกหลักก็ก่อนอยู่ท่านเนยสอยบาสมีดไหมเนยสอยอีจุกโรอีจุกโรอันจูเซอบาสส้มคุยกระไรกระไรนี่มันเนี่ยอีจุกนั่งยังไงขังแม่ขังแม่อันจูเซอคือส้มองส้มองคุยยังอีจุกโรอันจูเซอส้มคุยค้างขังนี่อันนี้ท่าโมทริลกายอ่ะโมทริลกายอ่ะตาโยมอาจช่วยไว้บ้านยังกับบ้านยังไปตาโยมอาจช่วยไว้บ้านหรือก็ตาตรกาไว้กับบ้านไหนเปลี่ยนทั้งนั้นนะแต่บางยังบอกแผลทำเปลี่ยนมือโมยังไปถ่ายไว้ทรีดานิจูนหรือก็เอาอย่างตักมาไปยังแผลท่ายังยังท่าโมทริลกายอ่ะตาตรกาไว้ตาเอาอาจจะโยมช่วยไว้บ้านยังกับบ้านไหนตอนนี้บริษัทจะพูดอย่างนี้ท่านยังแผลสุดรัดจะพูดอย่างนั้นท่านตาตรกากระมังเอาไว้ฉันก็ซ้อมรวมนายสมัยพูดอย่างนี้ท่านนั้นนั่นต่อเนี่ยฉันยังแปลตามกฎหมายสัตว์ไทยเดี๋ยวไปให้รีฮันก่อนใหญ่ท่านฉอนึ่นปีบิมบับมอกันแล้วยังปีบิมบับมอกันแล้วนั่งย้อมย้ำปีบิมปีบิมบับทวนสีนึ่นมอมอกันแล้วตาทวนสีตาหนึ่งย้ำเอาไว้ทวนสีตาหนึ่งย้ำเอาไว้ไอ้ตรงอื่นเลยนี่ยังนั่งเรียนขังกล้ามนวิจกอบอะไรอย่างต่อผมต้องมาเจ็ดถวันสิก่อนอย่างนั้นฉันนั้นกิมชิจิเกะมอกันเลยฉันนั้นกิมชิจิเกะมอกันเลยนักย้อมย้ำสำหรับกิมชิจิเกะสำหรับกิมชิจิเกะสำหรับกิมสำหรับกิมชินะได้บางอย่างให้ชิมกิมชิจิเกะยังก็ว่าไงสมัยของพวกนักเรสเขาเรียกกิมชิจิเกะต้องมาเตี้ยรีฮันก่อนอย่าตักขวรอมยอกีปีบิมบับยอกีปีบิมบับฮานาฮาโกกิมชิจิเกฮานาจูเซลยังกับบ้านได้สานขนมการสันติเหมือนกิมเป็นปีฮานาแบบนี้ฮานาหลายนี้ก็เป็นปีท่าฮานาได้ฮานาเมียนปีฮานาได้ไหมเนี่ยบางท่านไปยกอันนั้นก็บ้านเลยนะยกี้ปีเมียพาโกกิมชิจิเกะจูเซลยังก็คือยกมาปีได้สายขึ้นยันแต่ปีเนี้ยนะยังบางท่านไปยกท่านปีฮานามุ่ยเทียนด้วยกันนะจ๊ะบ้านท่านเดียวต่ำมวยตัวนั้นอ่อนเนี้ยยังก็อย่างนั้นคือรอมยกี้ปีเมียพับฮาโกกิมชิจิเกะจูเซลนะส้มเอาหกปีเมียพับฮานานั่งสำรองกิมชิจิเกะฮานาหมกตรังนี่ตัวนี้ย้ำในยื่นกับมังแต่ปีหมดนั่งเลยโอเคจังสันตรีบอยยื่นคือตรำนั่งจ้าหายเสียบางคนนะตอนอัดคาตัวเป็นมือต่างอันนี้ได้สายยื่นชีวิตตัวเองจังยื่นอัดมือบานเฉินดองกันตลอดตัวนี้อันนี้ตาเลยยื่นตัวตัวหมกเทียนยื่นโมรีนอมปีเปียอฮีอิลยอมปีซิกตังเนี่ยซิกตังอย่างนั้นซิกตังนั่นคือโพชเนียแทนปีน้องผู้หญิงท่านยังเผอเฉียนยงยอมสมัยบางคนได้จ้องเชฟพิซซ่าก็ได้กูแต่อ่านแบบปีเบดองแต่หล่อได้โดยยังมือปิดมือก็อย่างท่านจาริกาอิตายังหลายนี่ยังมือรุกหลายนี้จาริกาอิตาน้ำเมียนก็หลายตุ่มเน่เมียนก็หลายตุ่มเน่เนาะจาริกาอิตามีหลายตุ่มเน่แล้วไปจาริกาอปตาคือขมิ้นหลายตุ่มเน่ยังมือกินกุยกุบหลายมาเลยจาริกาอิตาจาริกาอปตาตอนนี้เฮ้ยเมนูพันนั่นนะน่าสะเพอเหมือนนุ่ยนะเมนูพันนะสะเพอเหมือนนุ่ยดูก็แตงเหมือนนุ่ยจะไงแผ่นจ้ะเราเป็นเมนูแต่แตงก็เหมือนนุ่ยเหมือนนุ่ยยังเมื่อนี้อาจีเหมือนนุ่ยก็บัดเลยแจงอาจีกระดาเหมือนนุ่ย
ได้เวมีนเรียงบุกมาโฮปนะเวมันจะเพิ่มเดียงเถอะบาร์กระโดดที่กระดับมันนุยแต่เราอย่างอันนั้นมันนุยจะเพิ่มมันนุยตอนนี้เวียงบุกแผลจอมนะพอต่อมาเตี้ยสมัยพับอย่างอันทับพับนั่นคือบายมันได้พับพับบอกก็โยบายเฮ้ยพันชันพันชันสมัยนักเรียนก็ยังพันชันเชิญนะพันชันนั่งยังไปทำโฮปต่อมาซ้อมวันโดยนักมาเยอะมีจุ่มสเปย์มีตรงเตี้ยไตรอังไตรจีนนั่งหาแต่พันชันเลยจะใช้จุ่มสเปย์นั่งอ่ะนั่งวิจิตรเพชรชันพันชันในนักเรียนมีกิมชีกิมเนี่ยนี่คือเนื้อกิมนี่ไตรแขรันอันจังอันนั้นวิจิตรพันชันในตอนนี้แบบว่าจะยังประต่อมาซ้อมแข่งกันนะโอเคหายประต่อมาเตี้ยคือสุดการักคือสลับเรียสุดการักหายจังก็คือช็อตกาจารักช็อตการักให้เบอร์ซันจะซ้อมคือพกคือพกคือยังตะพกคือแต่ตรงนี้อาจจะซ้อมมาเจ็ดสากะไรก็ยังซ้อมเดต่อคนเขาไม่ยังเห็นยามยังเกียร์ดาเตยังเกียร์ดาสุดการักนึงช็อตกาการักเดบิวต์ยังยังเกียร์จีใครอันทัศสูชอสูชอยังสับเปลี่ยนจังก็สูชอตอนนี้สูชอสับเปลี่ยนจังก็เราไปเปลี่ยนมวยไปอะไรอยู่ที่นี้คือสุดการักช็อตการักตอนนี้ตอนนี้โอเคประต้อมาเตียดคืออันตาเนี่ยดังให้อันตาอันจายโออันตาอันจายโอคุยเจ้าไฮโคลูดาโคลูดาคือชื่อเรื่องโคลูดาโคลาโยมันเนี่ยชื่อเรื่องไฮซิกิดาซิกิดาจูมุนฮันดาซิกิดาจูมุนฮันดายังไอแปลมันอีกเนี้ยคือกำมองเปียปีนั้นยังไอเผื่อมันอีกเนี้ยอึมซิกิเซโยอึมซิชุมุนเหตุสตอโยยังยังแพ้กำมองมาหกให้แผลดาลหาตาแผลดาลหาตานั่นคือดักจินจูนดักจินจูนเทือดักจินจูนจูนแผลดาลหาตาแผลดาลเฮลมาดีลิเวอร์ยังดักเอาเตี้ยแล้วนึกสกมาเยอะก็มีนะชีพกรรมออนไลน์วิจารณ์คือดักดาวเตี้ยเหมือนนี้นั่นแค่แผลดาลหาตาแผลดาลเฮเฮโยตัวนี้ต้องเหนียโอเคจังเปลี่ยนอ่านนั่งยืนประจับถมนั่งให้สมองโอนนายเมื่อต้นกับเล็กคาเบอร์ดอกให้มันน้องเทียดจำน้องที่ให้เบอร์สันจีมันโยเทียดส่งคอมเมนต์หนึ่งของวิดโอยงน้องฝึกการฉลาดต่อเป็นจูนตัวนี้อ่านนี้ตาหันเลยยังดาววิจิกอบางคนรักเท้าดาวมองวิจิกอเหี้ยงงวยเกยมองเป็นมือวิดโอเนี่ยดาวเบอร์สันจีน้องที่เจ็บปีให้เจ็บวิจิกอเฉินการสั่นตัวนี้คือวิ่งยิ้มสมัยยืนสมัยยืนประกาศสมรงนะอันจังยังพิจิตรมืออ่านนี้ตุ่มรงอื่นเลยโยนี้คือจีตุ่มรงมวยได้ยืงใหญ่สมัยปรับอภิชันเตะบ่อยยืงยืงจังไอยืงเถื่อไอนังมวยมวยเตี้ยยืงสมัยสู้ตะเกะตะเกะจังเถื่อไอจังยำไอจังบานไอยังยังเผื่อตุ่มรงแบบดังไฮตุ่มรงนี้คือจีตุ่มรงกลายเพลการได้เผื่อบานตาสมัยเนี่ยสนสนานั้นอายุติดจึงยืงไอเด่นนั้นเหมือนเผื่อบานนั้นยังอยู่ลูกแข่ต่อหาเลยยังบ่เบอร์การประโยชน์บอกเกนในขนมสะเพริ่งกินท่าอือเรียลอือเลโอนี่ถงไซพุทธศรมาลฮานุนสาราเมเอยสารุนัทธานก่อนนะทุกนุนสาราเมเอยสารุมูรุเตสายงหันตาตอนนี้สายงหันตาแล้วยังแปลบีมวยมวยมาลฮานุนสาราเมเอยสาเอยสายังเผยตัดกาจ้องกับบ้านกาชันชันเตะขบานเลยแล้วไปทุกนุนสาราเมเอยสานั่นคือยื่นใหญ่หอมปีกุมนัดเออสารนี่อะไรชั้นแตกกุมนัดประมาณนั้นยังกุมนัดบ่เนี่ยสลับนะยังให้มูรุเตะคือสัวขณะไปเลยสัวให้สายงหน้าคือปลาปลายังไม่ท่าบางยังแผลน้องประโยชน์ไม่กี่ท่าตุ้มรงรีวเลโยนี่คือปลาขณะไปสัวหอมปีกุมนัดตะกันเหมือนเนี่ยสลับทุนนึงสลับตะกันเนี่ยสลับหรือก็ยืงนั่งในใจบางฮันอ่อมปีกุมนัดบ่อยยืงตอนนี้ฮันดันเลยปีกร้อยระกาเกียสามตอนนี้ตอนนี้แล้วยังไปโยนบางเทียนตุ้งอือเลี้ยวนี่คือยังปลาดำใบซัวตึกุมนัดซัวกุมนัดตอนเนี้ยเนี้ยสระหรือก็บางฮันอ่อมปีกุมนัดหรือก็ชันเตี้ยบริบบเนี้ยได้นี้ในใจฮันดันเลยปีกร้อยเกียเกียสามโดยยังใหญ่ยังยังมือที่เขาตีมวยกันนะฮะชมซิมมอมบอกกันแล้วสุดท้ายอาหารไงต้องจังยำไม่ได้ยังยังนั่งยังสู้กุมนัดบอกเก้ไม่ได้ทั้ง
ยังดูยูชินคะแนนเยอะยังสุดท้ายเซย์ล้นจ้องยังไม่ได้เนี่ยชมซีมุลมอหมดกันเลยยังอันนั้นยังสู้กับนักคะแนนเยอะนะประตอมาเตียก็ฉลาดนะฉอนึ่นบีบิมบับหมดกันเลยทั้งย้อมยำบีบิมบับยังอ่ะก็ฉลาดท่าฉอนึ่นบีบิมบับหมดกันเลยนั่นอันนั้นก็ฉลาดวิชันเตะบอกก็กลุ่มนัดบอกก่อนตอนนี้ก็ยังมีกลุ่มนัดก็ท้ากลุ่มนัดย้อมจ้องยำบีบิมบับยังก็ก็พอตกลงอึเลยนั่นแหละตอนนี้ตอนนี้ហើយមួយទៀតបន្តមកទៀតគឺគេថាជូរ៉ូឈិនហាន់សារ៉ាមហៅខ្យុកស៊ីយ៉ូបស៊ីអ៊ីយ៉ាគីហាល់តេស៊ីនដាជូរ៉ូនជារឿយរឿយតែក៏ជាធម្មតាណាជារឿយរឿយណាជារឿយរឿយឈិនហាន់សារ៉ាមអ្នកស្និទ្ធស្នាលដូចនិយាយមកអ្នកស្និទ្ធស្នាលខ្យុកស៊ីយ៉ូបស៊ីខ្យុកស៊ីនេះមានផ្លូវការណាដល់ពេលខ្យុកស៊ីយ៉ូបស៊ីអត់ផ្លូវការអត់ផ្លូវការอียาคิฮาเตสินตาปลาขณะเป็นใหญ่ยังมันนะจีจีทอมบดาจูโรจีทอมบดายังปลาหนีใหญ่กลายพลอยกาหายจีมวยนั่งมนุษย์ได้สนาศาสนาตอนนี้โดยยมันจะมีตัวบงยังนั่งตุ่มร้องนั่งเกมแต่เพียงเผลอเนี่ยศาสนาหรือว่าอยู่ติดจริงยังเดตอนนี้ต่อคันนี้ต่อไอตุ่มร้องปลาเว้นคือถงซาออกันผัดชิมิอบกอนะรีลจะน้อยผัดชิมิอบกอนะเรียลผัดชิมิลเต้อื่นเลยอยู่จะไม่ท่ารัวเกะสับหน้าได้บรรจบดอยสระหรือก็อย่างนี้นะขมิ้นจึงหรือก็จึงจีรีอื้อนู้ยังเพ้ออื่นเลยอยู่แม่เดี๋ยวดูจีไอ้คาดาคาดาแล้วไปคาดาคาดาบรรจบดอยสระหรือก็สระนอนเนี่ยผัดชิมิอบซอยอิสเซออีกอันนึงผัดชิมิอบซอยอยู่เพราะมันอบซื้อเต้นนั้นอีกอ่ะเรียลเลวกะซอยอยู่กระมือนั้นกาคาเลโยตัวนี้อ่ะเนี่ยคาเลโอ้โหคาเลโยจําเบคาเลโยตัวนี้อ่ะเนี่ยยังมีแต่สําหรับเกอสํานาได้อดมีชื่อหรือก็ชื่อจิริอือยังเพิ่นตํารงรีอือเลโยโดยสิคาดานตัวสิคาเลโยตัวนี้ให้สําหรับรัวเกอสํานาได้บรรจบดาวชื่อจิปชุญญะแต่ក្រៅពីรีอือนี้ยังปราอึแลโยยังพระอึแลโยโดยจีมกตามกตายังพระสายย้ำแบบนี้เราไปมกตาย้ำเวียนเมียนผัดชิมเมียนผัดชิมตัวจีมอกมอกแลโยแบบนี้มอกแลโยแบบนี้ยังมอกแลโยยังสมัยบรรจับได้แสนนั่งพิจารณายังจำหายอดมีนชุนยินเนี่ยยังเพออือเลโยมีนชุนยินเนี่ยยังเพออือเลอือเลโยตัวนี้ต่อคนนี้ต่อแล้วจะมือที่หกที่ปีกินยังท่าฉอยอแกอุริกาชินนุเลโยนั่งกาชินนุเลโยสุดทั้งปีหลังนี้ตื่นดาเล่นจมูกคนนี้เอนูลดานูลดายังแบบถัดเล่นนูลดาเล่นจังนูลดานี่ยังเคยไปจับได้ช่วงนี้เนี่ยมีนมันจับได้ช่วงนี้เนี่ยปัตย์ช่วงนี้จีริอุลตอนนี้จีริอุลเนี่ยยังช่วงนี้จีริอุลยังเพอจีมวยนั้นริอุลเลโยนี่เหมือนเนี่ยยังลบดาเจ้าลบดาเจ้าเนี่ยสอนเปียทันนูลยังต่อไปยังไทม์ตุ่มรงริอุลเลโยนี่มั้งริอุลมีนเสียใจตอนนี้ยังริอุลมีนเสียใจยังเอาเป็นไทม์ริอุลมุติเตะก็ยังหวังจะได้เปียทันเลโยมั้งจีกาสระตอนนี้เรียกมันจีการสัญญ์แต่เชื่อชอยกเอค่ะชอยกเออุริกาชินุเลโยทั้งเงี้ยนั่งเต้นอะไรมือขี้เต้นเล่นมือขี้ตอนนี้ไฮน่าก็อยู่ทั้งชัวโยกาชินุนุไรโยกาชินุไรโยทั้งล้อตาเต้นเล่นจมูกขี้ยังอ่ะนุไรโยนี่นั่งคือบอกมวยอ้อโยแต่เชื่อนุไรโยยังตัดตัวเล่นจมูกจมูกคันนี้โอเคไอที่7พี่นะเนลโมฮันแล้วเนลโมฮันแล้วตั้งไงใส่หนังเถื่อไว้ตั้งไงใส่เถื่อไว้ยังอันนั้นยังสู้กับนัดเกี้ยสัวเนลโมฮันแล้วทั้งไงใส่หนังเถื่อไอ้นั่นเราไปน้าก่อนอยู่ท่าฉอนนชิเบสซิลแล้วฉอนนชิเบสโซซิลแล้วนั่นย้อมสมรรถเนื้อเตี้ยยังก่อนไปกับนัดบอกก่อนทั้งย้อมสมรรถเนื้อเตี้ย
ยังเราประจำหนังเตี้ยตุ้มรงเลโยนี่คือยังปราหนังใบสัวตการชันเตี้ยแล้วก็กลุ่มนัดบ่อเนี่ยสนับให้บุษณ์ยังใหญ่ครุ่นไอ้ยังใหญ่ออกไปชันเตี้ยนั่งกลุ่มนัดบ่อยังเกิดตอนนี้ให้ยังเพิ่มสมัยใหญ่จมูกนุสสนาคลายเพลกาแมนเพิ่มจมูกเนี่ยเต็มสกอร์แล้วก็ขนมการใหญ่จีเพลกาเด้ตอนนี้ออกเนี่ยโอเคยังยังจับถมน้องจ้าไปก็แล้วยังโจตัวอันวันติยนซูบิลคือคริมุลโปโกอัลมาจินทานอร์ยนพิลฮาเซโยนอกจากในมือรุกหายจบถึงมวยดังเปียดไอเทมตรายสมัยเปียดไอเทมตรายยังเบอร์นันนี้มีบุ้นนี่ดับพับพันชันสุดกระดักช็อตกระดักนั่นนี่ฮายนี่คือกระดารุกพันชันนี่จะน้องให้มาหกมิลจุมิลไอตรายนั่งหายพันชันไอ้นี่คือผับในยุคปัจจุบันไอ้สุดการักหรือก็ช็อตการักนี่จักก็คือช็อตกาช็อตการักไอ้ดาวเพลย์ดาวเพลย์คือสุดกาสุดการักตอนนี้สู้ช่อเนาะดาวเพลย์ซ้อมอ่ะจะลองลาเพลย์จังก็จะมันเตะสู้ช่อตอนนี้ตอนนี้เราไปจะก่อมาเยอะมาดองคริมุโปโกโปกิชารอมเรียลเลโอร์สายงไอซ้อเทฟาร์ลวันซองอาเซมันจะเรียกมือรุกหายจวบปลาสกาสันเดียนั้นได้ปลาตุ่มรุ้งรีลเลโยนี่นั่นเองปลารีลเลโยนี่โปกี้ก่อนจะทำมอมูกุลเลโอมอมูกุลเลโอรู้ตาหยามเอาไว้มอมูกุลเลโอตาหยามเอาไว้ฉันนั้นบิบิมบับล์ฉันนั้นบิบิมบับมอกุลเลโอฉันนั้นบิบิมบับมอกุลเลโอตาย่อมย่ำหอบบิบิมบับจากเดี๋ยวบีบีมปั๊บนี่มีนปงมอนมีนปลายใบบุญหมกนั่นเต้มีนกระดาษเพ่งงอเดี๋ยวเต้ให้กิจบอลโจกเดี๋ยวเต้ยำนั่นคือบีบีมปั๊บนั่นสมัยนี้อัศกรแล้วนะให้เบอร์สันจะช่องดังเทียดโจน้องงูก็ไปดักบีบีมปั๊บเต้ใจรุ่งอ่างมือตอนนี้โอเคแล้วก็หลายนี่คือแกเอาเยอะประกาศสมนุกรุ่นไอ้หมอนะยันนี่เราไอ้ประกาศบ้านเชิญสมัยบองโป้ในช่องประกาศจังปากกาจีอ่ะซ้อยังยังอายังอายดักบานด้วยแต่แล้วยังยิ่งท่ามอมกุลเลอมอมกุลเลโยจังก็บานเลยนั่นซะมอมกุลเลอตาหน้ามาไว้มอมกุลเลอนับไปสมัยนี้มันจะกิดารุกมีเอาอย่างนี้อย่างนี้กิดารุกมีเอาจังมันจะรามยอนมียังไม่ได้รามยอนแบบนี้รามยอนมอกุลเลโยนั่นเนี่ยมันบันยังเพิ่มมอกุลเลโอพี่ผู้ไอ้พี่ผู้หมอกตานี่มีนผัดชิมแบบนี้เราไปมีนผัดชิมยังอย่างนั้นอ๋อมีนผัดชิมยังยังเพิ่มอุลเลโยยังอะไรยังเพิ่มอุลเลโยรามยันมอกุลเลโยรามยันมอกุลเลโยตอนนี้เราเนี่ยเราไปที่ปีก็ได้ท่ายมือเติมดังถักกาแฟหรือกับแก้วกับตายแบบนั้นยังก็ถักกาแฟจ้ะผู้เนี่ยเดี๋ยวนี้อาจจะต้องเผื่อบานเชิญเนี่ยให้พักกาแฟยังไงถ้าคอพี่หมอกเงินเลี้ยวแล้วก็ชามาซิลเลี้ยวเหมือนเนี่ยแล้วที่เราจะมีสุดท้ายหมอมาซิลเลี้ยวปวดย้ำย้ำตายย้ำเพสเจียยังเพื่อมาซิดาเหมือนเนี่ยยังเราไปส่วนตาหนึ่งย้ำเอาไว้หมอมาสุดโตมาซิลเลี้ยวหมอมาซิลเลี้ยวยังมาซิดามาซิดาเมียนผัดชิมเอาเมียนผัดชิมเหมือนเนี่ยดอกเป็นผัดชิมยังยังเพอบกชิมุนนั้นริวเลโยยังตัวเจียมาซิเลโยตอนนี้ต่อเนี้ยพอต่อมาเราไปยังฉลาดเว้นไปยังฉลาดเว้นตัวเจียเว้นไปยังฉลาดแล้วไปยังคอปี้ยังไปยังทำคอปี้คอปี้มาซิคอปี้หรือมาซิเลโยคอปี้มาซิเลโยแล้วก็ชามาซิเลโยยังกับบ้านเลยโดยนั้นยิ่งจ้องยังตายชามาซิเลมาซิเลโยนั่นย้อมย้ำย้อมย้ำย้อมย้ำแต่ชาหรือมาซิเลโอนั่นชาหรือมาซิเลโอชามาซิเลโอจังก็กบาลเนี่ยชาหรือมาซิเลโอรามยนุลโมกุลเลโอจังก็กบาลเนี่ยตอนนี้เราเนี่ยยังอะไรนั่งยืนจึงเผื่อมาโดยโดยที่นั่งบุษย์ย้อนได้ทานย้ำกาแฟย้อมย้อมทานย้อมย้ำกาแฟเนี่ยคอพี่มาซิเลโอตอนนี้เราเนี่ยให้ประตูมาเตี้ยสมเพียสมัยที่ใบนี้คือยังสู้กันสู้แต่ถ้ายังจังเมื่อใบหรือก็ยังเมื่อก่อนหรืออะไรอย่างนั้นมูซึนยองฮวาหรือผุนเลโยยังกับบ้านโม
뭐 보고 싶어요? 뭐 볼래요? 이런 거. 그 말. 그냥 수상 딴에 짱무 왜다 그냥 뭐 볼래요? 따무 따무 왜? 뭐 볼래요? 따무 왜? 이런 거 빼면 탕. 영화 볼래요? 그거 그냥 애니메이션 볼래요? 그거 유머는 로그 애니메이션 매네. 그냥 영화 볼래요? 그냥 그 말네. 난 이제 짱무 이제 슬라이드 비금 뭐 이런 거 나서면 좀 영화. 영화 불래요 네 불래요 영어 오케이 부터 뭐 알아 띠부원 띠부원 개수와 타 개수다 알아 이제 크이 루크 꽃게 좀뭐뭐 할래요 그래서 따투어 봐이 짱 그지 뭐 할래요 따투어 봐이 그래서 뭐 할래요? 나 투어 봐이. 너 빼이 영상 숨 해야. 너 영상 그냥 짱 숨이야. 저는 실래요. 매네. 저는 실래요. 다 그냥 섬 섬라. 아는 영 예의 담 쳤. 영 끝이 나. 다 알아. 영 숨이야. 영 게임. 저는 잘래요. 영 게임. 내영 숨라. 저는 실래요. 영섬 섬라. 또 내가 아니야. 너 thì sau lên này ở kia thà ta này nó chẳng cần việc mấy chẳng gì mấy đang dương dương đầu tam chất những chẳng mà toàn đấy ok chẳng ca nó vượt bỏ dương miền phần nắng mấy ông phone này ông pi về có bỏ dương lời ní dương châu từ mơ ông pi muôn hoa trong bộ muôn hoa ông pi xích menu pan chỉ mới nhé dương từ school ông pi một hộp cà rê miền ấy khá hay một hộp chân miền ấy khá một phần mình là tả lời mới tả này ok tả lời dương mô sắc sao ông pi chống bố ứng xịn menu chống bố như anh bài thập bó miên ở này bó rửa miên hai dòng pi ứng xịn menu nhưng bài tha mình nuôi mục mà hộp ứng xịn menu mình nuôi mục hộp toàn đấy giả lời dương mà score một hộp cái đấy này nơi nông tê cái đấy dương khơi miên hang và phía trần dương miên đã hăng xịn chung xịn nâng il xịn hai một tiết bún xịt nâng khăn xịt đi có giả xịt viên hộp trần là phèn chẳng mà nay hộp đi mua mua nâng vì bánh chay bởi tiêu không nhỉ bởi sân chỉ hăn xịt nâng cứ mà hộp bài cổ rể toàn đấy hay bởi sân chia cái đã thật chúng xịt nâng cứ mà hộp bài bài trần hay bởi sân chia cái đã il xịt nâng cứ bài hộp bài chụp bòn toàn đấy hay rút chết có khó như này hay bởi bún xịt nấy cứ mà hộp là dương mẹ dương nhằm tập vào sớm để ông lịch hạ thật snake chứ nè dương nhằm thuộc pia hay còn nhằm tân an đâm ra cũng san một môn vịt trọng thì nhằm lên nhé nắng cái cá bùn xịt hai khăn xịt rồi giá xịt nắng à nắng cái hai thả hai sầm ron rồi có hai nhằm bể dục giá xịt như cứ hai nhằm bể dục hai khăn xịt cứ hai sầm ron toàn đấy ta lấy dương một score là một mà hộp mà một bảo viên thì mùi nhưng bị thông thì chắc xuống này anh em mới thông bị hay đắng ก็ตัดปนเนี่ยละมอมแม่เนี่ยโอเคต่อเลยยังมือนี้นะถ้ากิมชีจีเกะกิมชีจีเกะนั่นคือมาฮุบสโลสโลกิมชียังมือรุ่นในเต้คือเงากิมชีให้น้องนั่งยืนได้สิจุกติดเต้ได้กิมชีโชว์เต้รุมงอไปเต้พอต้องมาเตี้ยเทนจังจีเกะเทนจังจีเกะนั่นคือสำลอเทนจังนั่นมีมีนได้เสียงแบบเนี่ยยังให้ตาสำลอเสียงกับอันผมคือเงาเสียงจะมวยนั่งสัตชมุนน้ำปลาที่ตัวเต๋อหายมีนใช้ท่าก็มีขนมนางบันไดเป็นเช่นนี้ก็มีสัตว์นางมองหายทุ่งพลันโอยเสียงตอนนี้นั่งแค่เทนจังจีเกะสำหรับเสียงนี่หายประตูมาเตี้ยก็ซุนตุบูจีเกะซุนตุบูจีเกะนี่สำหรับนางมีนเต๋อหูมีในขนมนางได้หายไปชิมหอบจันประเทศนี้ยมเมื่อติดดอยมีขึ้นเต๋อหูขึ้นสโลอย่างฮัลวิ่งมันได้ซุนดูบูจิเกนั่งคือกิมินะถ่ายหูนั่นให้สโลนั่งเงาดิฉันเนี่ยยังเชิงอายหาถ้าซุนดูบูจิเกตอนนี้ให้ประตูมาเทียบคือซัมเกทังซัมเกทังนั่งคือสโลเงามอนแต่พอเหมือนเงาดิมอนสกมาเยอะซัมเกทังเราสกก็ได้คือเงามอนมวยต่างมูลมองให้เกิดดักน้องมอนเกิดดักบายน้องให้ดักขึ้นดักขึ้นไปเลยให้เงาให้กิมินะดูจิตรีให้ดักยันเซนในตัวที่น้องทำเดียนะครับซัมเกทังจิมหกเกรนะ
อันนี้คาลบิทังคาลบิทังนี่คือจิมโฮปจังจุนีจังจุนีโก้นะเกสเงาบักไม้หาซุปโก้นะนะซุปจังจุนีโก้คาลบิทังนั่งนี่จิชูมงโฮปเลยจังยมประโยชน์ตามในไอทเวอร์ตบาร์นั่นนะตามในไอเนาะที่ไอโยลไฮจังในเมื่ออยู่รูปโยงได้คือโยลไหลคาลบิทังจังจุนีโก้สเงาแต่ให้กัมจ่าทังกัมจ่าทังนั่งจิมโฮปมวยได้เฮียงฮัลไฮเกโยก็ยอดอังจังโก้จังจูจังโก้สมทบเหมือนจังโก้เด้จังจังจุกจังขนองเวียนะจังขนองจุกนั้นโยมอสเงาให้มีจังจุ่มนี้คลาคลาได้ให้เงาดักขำจ้าดักดำลงปรังลงนั่งได้ให้ฮัลผมนะมันได้ใช้งานไหนยังไงกำจะทังให้นี่พูลกุกี้พูลกุกี้คือเจียมหอมบุเดตสโก้hai cái miếng đạm mình xua nó nâng tích tuổi hai cái dòng mỏ mỏ ngọt nó cha chứ mà ta cha vì mình tật chờ nữa nè nơi cái đấy cái miếng đạm đặt tia chẳng máu hai cái đạm tật ngọt vía nè mình ta đã tật tia gì mình đôi chẳng vì bẹt cả đá sáu bẹt cả đá cha nè đánh cái bulgogi ta nè hai nít bim bắp gì mà dân khơi mình cứ bài chụp bò là ấy cứ cái miếng đạm bồng tia đạm plai đạm kim đạm ឆៃថាណាឆៃថាហានអត់អត់គីមឈីណាថាហ្នឹងហើយគេដាក់ពុលគូគីនេះពុលគូគីក៏ដាក់ក្នុងដែរពុលគូគីនេះគេដាក់បន្តិចក្នុងហ្នឹងហើយគេចាប់ប្រេងល្ងោចូលទៅហើយគេច្បល់គ្នាទាំងអស់ហ្នឹងទៅហើយគេញ៉ាំហ្នឹងគេពីវិមបាប់តើអ្នកនរនេះហ្នឹងយើងនិយាយអំពីម្ហូបការ៉េឥឡូវយើងនិយាយអំពីម្ហូបចិនម្ដងម្ហូបចិនមានបន្តិចដែរទេជុងស៊ីកនេះគឺម្ហូបចិនហើយជុងស៊ីកហ្នឹងមានដូចជាចាចាំងញ៉ុនចាចាំងញ៉ុននឹងមីខ្មៅណាមីនឹងសរសៃធំធំយ៉ាងមីខ្លួនយើងហើយគេមានធ្វើទឹកចលក់ទឹកចលក់ឆាពណ៌ខ្មៅមានសាច់ជ្រូកមានខ្ទឹមបារាំងក្នុងនឹងហ្នឹងគេយកមកសូបហើយគេច្បល់វាទៅហើយយើងយកមកញ៉ាំមកវាឆ្ងាញ់ដែរតាមហាងឯងហាងខ្លះធ្វើទឹកចលក់ឆ្ងាញ់ឆ្ងាញ់ហាងខ្លះទឹកជ្រក់អត់ធ្វើឆ្ងាញ់មករកស្អីអត់ឆ្ងាញ់ទេតោះណាហើយបន្តមកទៀតចាំពងចាំពងនេះអានឹងយើងនិយាយទៅថាវិញ្ញាណស្តៀងនឹងកាទៀវស្រុកយើងដែរប៉ុន្តែគ្រាន់ថាវាមានគ្រឿងសមុទ្រមានបកាមានមឹកមានក្រមនៅក្នុងហ្នឹងហើយមានសរសៃមីនៅក្នុងហ្នឹងដែរតោះនេះហើយទឹកសឡប់វាគឺហិលហ្នឹងគេចាំពងហើយថាំងស៊ូយុកថាំងស៊ូយុកនេះសម្រាប់បងប្អូនសាច់ជ្រូកយើងកំពងណាសាច់ជ្រូកយើងដាក់ម្សៅទៅកំពងនេះសាច់ជ្រូកដាក់ម្សៅទៅកំពងកំពងហើយគេមានទឹកជ្រលក់ជូជូដាក់មកជ្រលក់ជាមួយទឹកជ្រលក់ហ្នឹងគេធ្វើអំពីមានការ៉ុតមានម្ទេសផ្លោកអីហ្នឹងគេយកទៅឆាជាមួយទឹកជ្រលក់គេហ្នឹងហើយគេយកមកស្រោចទៅលើអាសាច់ជ្រូកកំពងហ្នឹងគេហៅថាំងស៊ូយុកតើហ្នឹងម្ហូបចិនទេហើយខ្ញុំនិយាយតាមដែលខ្ញុំញ៉ាំទៅណាហើយអ្នកអាចយល់កាត់យល់បានខ្លះហើយដឹងថាហ្នឹងធ្វើពីអីធ្វើពីអីតែប៉ុណ្ណឹងទេហើយបន្តទៀតគុនម៉ាន់ដូគូនម៉ាន់ដូនេះអានឹងយើងអាចហៅថាឈ្មោះគូនម៉ាន់ដូចឹងមហូបចិនហើយនៅក្នុងនឹងអានេះទៅពិតម្សៅម្សៅគីមពងហើយនៅក្នុងនឹងមានមីសួរមីសួរហើយនឹងសាច់ក្នុងនឹងតើនេះហៅគូនម៉ាន់ដូតើណាបន្តមកទៀតមហូបចិនមានប៉ុណ្ណឹងចុះនៅកូរ៉េហើយបន្តមកទៀតគឺមហូបជប៉ុនអ៊ីលស៊ីកមហូបជប៉ុនមានមហូបជប៉ុននេះយើងអាចមើលរੂកចុះដោយសារតែខ្ញុំញ៉ាំទៅខ្ញុំមិនដឹងបកស្រាយថាម៉េចដែរដូចជាឆោបាប់នេះចឹងឆោបាប់ឈ្មោះវាឆោបាប់អញ្ចឹងអាហ្នឹងខាងលើគេដាក់សាច់ត្រីសាច់បកាសាច់មឹកសាច់ត្រីអាំងអញ្ចឹងនេះបកាអញ្ចឹងបន្ទាប់មកគេដាក់អាម្ទេសពណ៌ខៀវនោះនៅខាងក្រោមសាច់នៅហើយហ្នឹងតិចហើយគេដាក់បាយអាហ្នឹងហើយបើនៅខ្មែរគេហៅស៊ូស៊ីណាតែនៅគេហៅឆោបាប់អញ្ចឹងអ្នកអាចមើលរូបយល់ហើយតំនេះធុនកាសឺធុនកាសឺនេះគឺសាច់ជ្រូកសាច់ជ្រូកកំពងជាមួយនឹងម្សៅដែរគ្រាន់តែសាច់ជ្រូកធំមកប្រទេសនេះនេះគឺសាច់ជ្រូកសាច់ជ្រូកមកប្រទេសធំហើយគេដាក់ម្សៅហើយគេយកទំពងពងហើយគេយកមកញ៉ាំជាមួយអានេះស្ពៃក្តោបយើងហ្នឹងគេហាន់ល្អិតល្អិតទៅហើយគេដាក់បាយបន្តិចយ៉ាងមកហើយគេដាក់ពេញប៉ោះពីរផ្លែអាប៉ុនមូលមូលមីដៃហ្នឹងហើយសាច់ថៅមកហ្នឹងគេហៅធូនកាស៊ឺតោះនេះហាន់ទឹកជ្រលក់ជាជ្រលក់ពីលើតោះនេះខ្ញុំនិយាយធូរធូរយ៉ាងចាស់ហើយបន្តទៀតអ៊ូដុងឧដុងហ្នឹងអានឹងដូចជាមីសាច់មីយ៉ាងចឹងប៉ុន្តែគ្រាន់ផ្សាយវាធំធំចង់ប៉ិនចង់ចកហើយហើយទៅគេដាក់ទឹកសឡដូចរៀងសឡស៊ុបអញ្ចឹងវាស្រូចនៅក្នុងហ្នឹងមកមានគីមមានសាច់បន្តិចនៅក្នុងហ្នឹងហើយយើងញ៉ាំតែអាហ្នឹងឧដុងហើយតោះនេះឧដុងហើយបន្តមកទៀត
โมมิลโมมิลเนี่ยนะโดยจาจังโดยหาแนงมยอนจังมีตะไซมีปอขมาอนะจิมผมญี่ปุ่นนั่งยังเมื่อรู้ตั้งหายบุษย์ยมยำอัดงานอยู่บนใต้กระโหลกเนี่ยอัดงานจังนั่งขาโมมิลมาพบญี่ปุ่นตอนนี้ประตอมาเตียดคือปูนซิกมันนะจึงอาจทำมาพบยังยำประตอมซ้ำกับบ้านมาพบยังวิทย์โยตแข่งยำยังอ่านนั่งปูนซิกนั่งคือมาพบยำประตอมซ้ำเลยยังเมื่อตอนนี้กิมปับในนั้นยังอาจดาตัวสมัยดาลีแข่งหรือก็มีระบบอิทธิตัวคือยำประตอมปูนนะยังอ่านนั่งคือยังยำกิมปับบายรุมกิมนั่งให้ดังประตอมเจ็ดคือตอกปุกกี้ตอกปุกกี้นั่งคืออ่ามาใส่ตอกนั่งซอซอนั่งคือโยตชาจิมวยนั่งตักมาเตะเลยหายเบียงฮัลหายจิตดาผัดติดเมาให้ดักตำติดเมาให้คลักดักปงเตียมูเตียนปงเตียนตังบูด้วยก็มาจำเพียงเลยปงเตียนสกาวเยอะนะปงม้วนนะปงม้วนนี่หายกิโยตชาแต่ในการตกปีนั่งก็ชงง่ายเลยสมัยเปลี่ยนคลายยำชงง่ายเปลี่ยนคลายยำชงง่ายฮัลวิฮัลนะให้เปิดติ้งคอมเพล็กซ์แบบกี่พ่อสู้ถ้าฮัลคลั่งหรือฮัลติดปูบ่สนยุงนะฮัลคลั่งยำอากาศดีนะต่อไปต่อมาเตี้ยคือทีกิมทีกิมนี่ยังไปถ้าบ่มโป่งบ่มโป่งนั้นเป็นเมียนเฉินเมียนจิมมักโป่งปกิมโป่งดำรงโป่งเมียนเฉินประเภทอย่างทีกิมจีประเภทบ่มโป่งตอนนี้ฮายซุนแดนี่ซุนแดนนั้นยังไปประเวียนประเวียนฉุกเฉินยังประเวียนฉุกนะกินหยกเท่านั้นคือสัตว์ตัวมีสัวนั่นเลยจีมีสัวนั่นไงสัวหยกโจนั่นนั่งแต่ให้กินโยมจมหอยจมหอยยังโยมยำฉลุมุ่มบอลแล้วก็บอกซุนเดกุกบอกกระทันดับเปียกุกนั่นไปก่อนเนี่ยนะลอสเงาซุนเดนั่งเกมินดับซุนเดนเขาต้องให้กระดับใส่จุกนั่งให้กระดมหัวมัดจานมานั่งการซุนเดกุกตอนนี้โอเคนั่งทำนั่งจ้าหาเลยจังเบอร์กันสิบบ่อยยืนอาหารสำรับแล้วก็อย่าสิอาหารเดี๋ยวยำเปียยุบนะยังกันสิมีได้ชิคเก้นอย่างไรเนี่ยเขาเรียกว่าชิคเก้นหม่อนปองนั่งให้จุกปลาจุกบ้านเล็กขึ้นมาอย่างนึงก็ได้ก็ทาให้ผะเลยได้แต่ว่าวิสเดียงผะเลยยังไงวิสเดียงมันแตกความกับยอดเชิงเหมือนเธอเชิงฉุกนะยังอันนี้เชิงฉุกเกยโยมเธอได้ผะเลยยังจังไอ้กิฮันแล้วอันนี้ยำจมูกกิมชีจมูกไอ้ที่อันนี้ก็จุกบ้านตอนนี้ตอนนี้แต่ได้ใช้งานเชิงผะเลยยังผู้เชิงเชิงฉุกวิสัดเชียงหลักตะเชียหลักไอ้ยังไงให้มุจิตโปซัมโปซัมนะครับโปซัมโปซัมนี้คือสัจจุกแต่ชุกใบจอนนั้นก็โยตจมหอยโยตจมหอยเด้อจมอันได้สงาวคลักกิสงาวคลักกิจมหอยโดยซาห้างมือข้อคนเดียบันได้บือห้างได้กระดาษจมหอยนั่นก็ชงันมองอย่างนั้นกิจมหอยวิบกิมินวิบจมหอยกิจอย่างก่อนแต่ดังท่าอันนั้นแต่ชุกใบจอนให้จมหอยมดชงันมองไอ้ยำจมูกกิมชีนี่จมูกสเปย์นี่อันนี้คือชายทาตัวนี้อันนี้คือปูซ้ำนั่นแต่ชุกใบจอนจมหอยมันยังโยตสกาวน้องตักให้โยมันย้ำอันนั้นก็วิ่งเส้นมินชิดได้มันในแบบพวกไอ้บอร์เส้นที่ยังสกาวน้องตักอาชีพนั่งวิ่งแต่ในน้องตักอ่ะให้แต่บอร์เกจหอยชีพวิ่งในน้องตัดนั่งเราอยู่ตอนนี้ปัตย์จันทร์เราให้ประตูมันจะคือผีจ้าผีจ้าเนี่ยเราสกอตเลยผีจ้านั่นคือผีซาในขณะยังไงผีซานะยังในที่ประเภทมหบในประเทศกันได้จังสมัยนั้นเขาได้ในประเทศกันได้ฮันนี่มันมหบถึงเอาได้ก่อนถ้าเกี่ยวกับเอายังสกอตตุ้งตุ้งอ่างพิมหบกันได้นะฮันนี่ยังยังสกอตเป็นนั่งแต่ไปยังเตอร์ฮางไอ้ยังไอ้ดังท่าอันนี้ขายไอ้นี่ขายไอ้ให้ยังจังยำไอ้ซ่านั่งยังขายตามแต่ยังจังเลยอุทิศตายังจังยำคำจัดทางดังแต่วิหารที่ให้วิจิตรชังขังคอยังยังไอ้ยำมันนี่มวนนี่ซุนดูบูจิเกะนี่การคาร์บิทังจังนั่งเชียวประเภทในมหบในประเทศเกาหลีตัวนี้เราคนนี้โอเคจังเมริดบอกยังไทยนี่คือยังมาจับทำหนังเจ้าทำอึมซิกเมนูไอ้สมัยบางพอนายมือเมริดให้เมียงหลายนายชงอหรือก็มีสมดุลไอ้ไอ้คำมันของโควิดเอาบ้านเราคนนี้จังยมทุกการฉลาดตอบให้ประโยชน์ผลแทนตีนโอเคจังมาจับเมริดทำหนังให้จุกที่เมริดคราวที่ต่างคนนี้จะมีเรื่องคนนี้